이제 간주 부분 설명드릴 건데요. 간주는 처음에 C코드에서 도, 도, 레, 미, 파는 전주랑 똑같아요. 그래서 5, 3, 도, 레, 미, 파 해머링으로 그 다음에 이마에 나온 B코드에서 솔, 그는 C로 쳐주니까 5, 3, 도, 4, 3, 솔, 미, 솔 여기가 이제 미, 레, 도 이렇게 가요. 그러면 4번 줄, 미, 레, 밑으로 풀링 오프 미, 레, 그 다음 이마에 나온 코드에서 2번, 4번, 5번을 잡고 도, 솔, 도, 도, 시 5번, 3번, 2번, 도, 시는 풀링 오프 그 다음 G코드에서 도, 미, 파, 솔, 미 이렇게 가는데 G코드에서 도를 쳐줘야 되니까 여기 검지로 도를 잡고 근음 6번 하고 도, 6이, 동, 그 다음에 미, 파, 솔 미, 파, 솔 4번 줄 해머링 미, 파, 솔, 미 미, 파, 솔, 미 G코드에서 도, 미, 파, 솔, 미 3번, 4번 그 두 마디를 천천히 연결해보면 도, 도, 레, 미, 파 솔, 미, 솔, 미, 레 도, 솔, 도, 도, 시 도, 미, 파, 솔, 미 도, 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 미, 파, 솔, 미 솔, 미, 레, 도, 솔, 도, 시 도, 미, 파, 솔, 미 이렇게 되죠 그 다음 F코드에서 라, 파, 솔, 라, 파 이렇게 가는데 F 약식으로 잡은 상태에서 라 를 쳐줘야 되니까 근음하고 3번 여기 라 4, 3, 동 쳐주고 라, 파, 솔 그러니까 여기 검지, 중지를 띄워줘야 되죠 라, 파, 솔 그 다음에 라, 파 다시 붙이고 라, 파 3번, 4번 라, 파, 솔, 라 라, 파, 솔, 라, 파 그 다음 C코드로 가서 솔, 미, 파, 솔, 미 여기는 근음 5번하고 솔, 5, 3, 동 쳐주고 솔, 미, 파 4번 줄 해머리 솔, 미, 파 그 다음에 솔, 미 3번, 4번 라, 파, 솔 중지 띄워주고 그 다음에 다시 붙인 상태에서 라, 파 C코드에서 솔, 미, 파, 솔, 미 그 다음 F코드에서 파, 미, 레드 4번 파, 미, 레드 G코드로 가서 솔, 최대 되니까 근음 6번 하고 3번 줄 솔, 6, 3, 동, 시 쳐주고 4번 그 다음에 파 를 쳐줘야 돼요 파는 6, 4, 동, 시 쳐주고 5번 솔, 파 아, 파 이렇게 그래서 그 두 마디를 다시 연결해보면 F코드에서 라, 라, 파 라, 파, 솔, 라, 파 미, 파, 솔, 미, 파, 솔, 미 파, 미, 레드 도, 솔, 바 이렇게 되죠 처음부터 거기까지 다시 4마디를 다시 연결해보면 도, 도, 레, 미, 파, 솔, 미, 솔, 미, 레드 도, 솔, 도, 도, 시 도, 미, 파, 솔, 미 라, 파, 솔, 라, 파, 솔, 미, 바, 솔, 미, 파, 솔, 미, 파, 솔, 미, 파, 솔, 미, 레드 고, 솔, 파 그 다음 C코드에서 미, 도, 레, 미, 파, 솔, 미, 솔, 라, 시, 도 미, 파, 솔 여기는 앞에 전주 부분이랑 좀 비슷한데요 미, 오, 사, 동시 미를 쳐도 되니까 C코드 근음 5번하고 미 여기 4번 미, 오, 사, 동시 쳐주고 미, 도, 레, 미, 파 미, 파, 오, 사, 미, 파는 해머리 도, 레, 미, 파 그 다음에 이마에 나온 B코드에서 솔, 미, 솔, 라, 시 오, 삼, 동, 사, 삼, 라, 시 그 다음에 A만으로 가서 도 여기는 도, 라, 시, 도, 미, 파 여기 되는데 도, 라, 시, 도, 미, 파, 솔 가거든요 그래서 A만으로 그룹은 5번하고 도 삼 그 다음에 시, 도는 해머리 도, 라, 시, 도, 미, 파 도, 라, 시, 도, 해머리 미, 파는 여기도 해머리 4번주 도, 라, 시, 도, 미, 파 그 다음에 G코드로 가서 솔 솔 솔 솔을 쳐야 되니까 그럼 6번하고 솔 3번 솔, 레, 솔 6, 3, 동, 사, 삼, 도, 시 그 다섯 여섯 번째 마디를 붙여서 보여드릴게요 미, 도, 레, 미, 파 솔, 미, 솔, 라, 시, 도, 라, 시, 도, 미, 파 솔, 레, 솔, 도, 시 이렇게 되죠 그 다음에 일곱 번째 마디 F코드에서 도, 바, 미, 도, 바, 미, 파 도, 시, 도, 미, 레, 미 여기도 전주 부분이랑 똑같네요 그러면 F 잡고 그는 4번하고 도 4위 동시 쳐주고 도, 파, 미, 파 해머리 후로 파, 미, 파 도, 시, 풀링 오프로 그 다음 C코드로 가서 도, 미, 레, 미 5위 동시 쳐주고 미, 레, 풀링 오프 그 다음에 미 4번, 3번 도, 미, 레, 미 그 다음에 F코드 파, 미 G코드 가서 레, 도 그리고 마지막 노래 부분 들어가기 전에 C코드에서 여기는 그냥 스트로그 두 박은 5, 3, 2, 3 치고 그 다음에 C7 여기 세 끼로 3번 줄 누르는 거죠 5, 3, 2, 3 멈추고 싶던 순간들 행복한 기억 이렇게 노래를 넘어가게 치시면 돼요 일단 5번째 마디부터 8번째 마디부터 다시 붙여서 보여드릴게요 미, 도, 레, 미, 파, 솔, 미, 솔, 라, 시, 도, 라, 시, 도, 미, 파, 솔, 레, 솔, 도, 시, 도, 바, 미, 파, 도, 시, 도, 미래, 미, 바, 미래, 도 이렇게 되죠 간주 천천히 다시 한번 보여드리고 마치도록 하겠습니다 도, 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 레, 미, 파, 솔, 미, 솔, 미래, 도, 소, 도, 미, 파, 솔, 미, 라, 파, 솔, 라, 파, 솔, 미, 파, 솔, 미, 파, 미, 레, 도, achsen, Ü, 파, 미, 도, 레, 미, 파, 솔, 미, 솔, 라, 시, 도, 라, 시, 도, 라, 시, 도, 미, Fa,lon, three, мире, 도, 다 드시ando cez tipo, 라, 시, 도, 모, mí, 파, 미, 파, 소, 미, 도, maintenance, Just,nten, By, 도, 시, 도, 미, Fuji laser, 미, 도, 미, 솔레솔 도시도 파미파 도시도 내리파미래토 이렇게 되죠. 천천히 한번 연습해 보세요. 감사합니다.